3초 만에 방 전체를 시원하게 하는 한정판 신형 접이식 선풍기 2대에 52,900원. 이 선풍기는 가습기, 선풍기, 보조 배터리 3가지 기능을 하나로 모은 여름 필수품입니다. 전력 소비가 거의 없으며 전기요금을 월 3,000엔 절약할 수 있고 1초 만에 방 전체를 20도까지 빠르게 냉방합니다. 물을 추가하면 가습기로도 사용할 수 있습니다. 초저소음으로 밤새 편안한 숙면을 취할 수 있습니다. 또한 진드기 제거 및 살균 기능도 있습니다. 한 번 충전으로 야외에서 한 달간 사용할 수 있으며 전원, 거리, 공간의 제약을 받지 않고 언제 어디서나 쉽게 설치하여 바람을 보낼 수 있습니다. 데이터 케이블을 연결하면 휴대폰 충전도 가능합니다. 선풍기 날개는 독일산으로 일반 선풍기보다 10배 강한 바람을 제공합니다. 360도 회전 및 높이 조절이 가능합니다. 오늘 주문하면 50% 할인 혜택을 받을 수 있으며 내일부터는 원래 가격으로 돌아갑니다.